우리 영상 왜 오프닝 안 찍었어? 오프닝은 안 찍어도 돼. 자, 안녕하세요. 각설탕 정합입니다. 오늘은 새 신입이 좀 사나운 친구가 좀 들어갔어요. 자, 소리 질러보세요. 안녕하세요. 저는 상상이에요. 어디 있는데? 난 없어. 야, 니 마 어디 있는데? 야, 근데 나 없는데? 나 아직 안 들어갔어. 곧 있을 것이다. 난 없어. 미안한데 넌 Where 없는데? is me? 딴 서버에 있는 것 같은데? 봐봐. 왜 있는데? 아직 안. 맞네. 형아, 나 왜 적군이야? 모릅니다. 빛빨강. 유태 형아는 뭐야 근데? 적군? 아, 나 죽었어. 재우가 나 지금 갇혔는데? 설탕이가 지금 설탕이 지금 얘들아, 우리 지금 시작했어. 나 아니. 나 버그. 아니 공허에 의해 상황. 아니 아까 설탕님의 하신 행동 제가 보여드릴까요? 예. 제가 제일 먼저 했는데 아까 여기서 나 가봉 만들어야지. 자, 그럼 얘들아, 오늘 신입원 기념으로 배워에서 여기는 이 모든 사람들을 다 돌검 만들었고요. 따지 하면 돼. 따지. 뭐지? 내가 아는 배드워즈와 다른데 무엇을 하는 게 좋을까요? 얘들아, 내가 상부야. 상부의 명령이다. 모두 다 돌칼과 갑옷을 사. 근데 나 안 만들어줘. 뭐? 오, 나 돌칼 만들었다. 아, 봐봐. 안 돼. 이거 형아 왜 죽었어? 누가 벌써 침략을 했나 본데? 형님 저 죽었죠요. 저 살았어요. 오, 와 그래. 91 안 돼, 침대. 살아있는데? 맞네. 어떡해. 얘들아, 빨리 침대 방어부터 하자. 형아, 내가 부엌 사올게. 35. 돌불덕 샀어, 내가 돌불덕. 난 양털 살게. 양털은 조금 있다가 해. 이 돌불덕 다 쌓고 나서. 딴. 아니 돌블럭 부셔요. 돌블럭 부셔요. 네. 왜요? 잠시만 이거 깔아야 해요. 아니, 그 겉면에 가세요. 테스라 코이 트랩이요? 그거 겉면에 많이 깔아. 방어할게. 앞에 많이 깔아, 방어. 많이. 나는 아이템 산점에서 우리는 안전하게 봐봐. 70초도 이렇게. 유태영아, 내가 시청자 여러분들, 이거 지금 편집 안 하고요. 생중계로 묘사될 겁니다. 누가 나 때렸어. 나 맞았어. 형아, 내가 회오리 점프 만들어놨다, 적군. 그래. 마. 네? 어쩌라는 걸까요? 맞아요. 온다. 형아, 괜찮아. 내가 막아놨어. 봐봐. 아니, 형아, 애들이 TNT 들고 왔다고. 아니, 보니까. 형아, 봐봐. 응. 나 스스로 떨어져 버렸어. 스스로 떨어지는 건가? 나 그 양털 다 잃어버렸네. 이상하네. 너는 많이 이상해. 나 돌검으로 싸울게. 갑옷 안 입고. 나 갑옷 안 입고. 그러니까 다이아몬드를 구해와. 다이아몬드 가디언 죽이면 다이아몬드 많이 주거든. 응, 그래. 그려. 침대게. 그 전에 내가 죽었어. 아니, 이 사람들 왜 이게 보이게 있어? 나 이제 누워서 깨매야지. 영아. 야, 근데 왜 럭키블럭 모드인데 럭키블럭이 없어? 럭키블럭 저쪽에 있어. 저 멀리? 아이템 상점에서 이제 거대 럭키블럭이 인커밍 했다는데 어디 갔더라? 형아, 나 철곡갱이 샀다. 응. 잘했지. 나 철 세트 다 샀어. 나 철곡갱이밖에 못 샀어. 여기 지금 럭키블럭 발견.
제일 좋은 럭키블럭. 내가 뭘 얻었지? 방금. 다이아몬드 레저다. 이게 뭐야? 에메랄드 잘했다. 에메랄드 잘했어. 아! 이거 갖고 애들 좀 패야겠네. 귀가! 집으로 간다! 퇴근이다! 엄마 나 화장실 갔다 와도 돼? 응. 다이아블럭이다. 오. 다이아몬드 생성기. 오. 엄마 다이아몬드 먹었어. 테슬라 콜트를 좀 사자. 2개. 엄마 나 내가 다이아몬드. 뿌찌 편집자한테 배운 테슬라 콜트래. 은퇴한 편집자님. 은퇴하고 이제 멤버야 이제. 편집자에서 멤버가 되셨어. TNT. 왜 다이아가 여기서 안 나오지? 철가루 샀고요. 이제 에메를 좀 엄마 나 에메랄드 들고 왔는데? 여기 지금 다이아몬드 박혀 있는 거는 우와 나 철풀 세트 만들었어. 에메랄드 어디 있더라 얘들아? 에메랄드? 자 상상님 말해보세요. 저 끝에 있어. 네? 나 봤어. 자 에메랄드 어디 있어요? 따다다다다다다. 이겼어? 띵띵띵띵띵. 나 죽었네. 나 살았는데. 나 1,500개 있었는데. 설탕님. 왜요? Q&A? 왜? 나 20문답 Q&A 나 좋아해. 성별이 어떻게 되십니까? 남자. 그렇군요. 그리고 내가 하고 싶은 Q&A 있어. 전 없습니다. 너한테. 뭔데요? 자, Q&A. 당신은 그곳이 있습니까? 형아 나 잠수. 상어도 여자입니까? 남자입니다. 고자입니까? 아 진짜 유튜브 안에서 왜 그래? 전 고자가 아니옵니다. 아 저기 럭키블럭 있어. 엄청 좋은 거 봐봐. 빨간색. 저는 좋은 거 있어요. 4에메랄드로 다검을 살 수 있잖아. 아니 근데 왜 다이아가 있어야 다검을 사지? 왜 에메랄드가 있어야 다검을 살 수 있지? 나 다이아 10개인데. 나 지금 나 다이아 1개. 조선 왕릉. 뒤에서 나타난 게 어디 있어요? 괜찮아. 우리 지금 폭발방지 세라믹 갖고 있어. 형아 내 눈앞에 이래서 세라믹이 제일 좋아했냐? 에메랄드 발견. 가. 노리드. 알렉산더 아놀드. 아니 친구야 왜 끊어? 시작했다. 친구야 내 그 다리 끊어. 아니 옆에서 지 스스로 왜 떨어지냐? 아니 얘 그 누가 했었어? 이쪽이랑. 형아 이 사람들 왜 이래 잘해? 이분들은 고수들이시에요. 우와 다이아몬드다. 에이구나. 다이아몬드 2개고요. 개인 상금. 제가 다시 이었습니다. 아니 솔직히 피지컬 때문에 죽는 거는 내가 좀 용납을 못하는데. 형아 괜찮아. 내가 엄청 많이 얻어놨어. 아이템 업그레이드 상점에서. 자 폭발방지 세라믹으로 다들 업그레이드 하세요. 저는 저기 갔다 옵니다. 에메랄드 있으면은 즉시 상부에 보고하고 전부 다 우와 다이아몬드.
그 어떤 그거 있습니다. 그 흑요석 있습니다. 흑우성 나 살 건데 이왕. 아니 왜 저희 기지방어가 중요한가요? 기지방어가 안 부서져. 방어가 최대의 공격이라고 저는 들었습니다. 형아 나 TNT 8개 샀어. 그리고 공격은 최대의 방어라고도 들었습니다. 저는 형아 나 TNT 내가 싫습니다. 괜찮으면은 어쩔 수 없네요. 그리고 전 죽는 것도 싫은데 사람들이 죽였습니다. 형아 나 TNT 샀거든. 봐봐. 응. 와 에메랄드. 자, 여러분들 네. 싸움은 이제 그냥 평범한 침대 싸움은 이제 곧 전쟁이 되었습니다. 형아 나 에메랄드 한 개 있었어. 근데 죽었어. 저는 아쉽고. 에메랄드 2개 있었습니다. 나 에메랄드 한 개. 스테지 TNT를 좀 사야겠습니다. 형아 내가 우리 팀 좀 살려줄게. 내 눈앞에 지금 철들이 1000개가 넘거든. 내 생각으로. 나 좀 철 좀 줘. 알았어. 나 철 100개가 넘어. 100개는 나도 먹어. 나 103. 형아 나 예전에 양털 엄청 많았던 거 기억나? 천 몇 개 넣고. 나는 철을 10,000개 이상 먹어본 적 있는데. 다이아몬드 안돼. 와 다행. 와 엄청 좋은 거 얻었어. 망치. 전설의 망치 갖고 있는 사람이 있어요. 일명 타라고. 어? 샤크야 나 이거 가지고 있어. 저 단검, 철 단검. 기습 한번 사고 올까요? 이거 보세요. 나 이제 그 350 다 돼가서 저 녀석들의 다 TNT로 날려버릴 것이다. 날리면 뭐 하나? 날리면 침대 깨부실 수 있어. 물론 폭발 방지 세라믹만 없으면 되지요. 양털 300개 넘게 알렉산더 샀고요. 아놀드 헤드헌터. 그래. 양털 500개 샀고요. 저 지금 TNT 있습니다. 저 양털 겁나 500개 좋은- 있어요. 저 무시하지 마세요. 무시야? 나 양털 500개가 넘어. 일반 럭키블럭들 많이 캐는 거 추천합니다. 그 이유 있어요. 바로 저처럼 다이아몬드 UV 검을 얻을 수 있어요. 아닙니다. 레이지 블레이드가 일반 상자에서 나옵니다. 저는 맛있는 바게트를 획득했습니다. 나 지금- 이거도 사람들이 좀 우와 죽일 데미지 겁니다. 36이나 입혀. 야 그 황금 그 가디언 죽였어 나. 있어요. 근데 아무것도 안 줬어. 잠깐만요. 네. 야 누구 침략한다. 도망가. 난 딴 데 있어. 형아 내가 지금 배도하자. 나는 왜 이렇게 배워운이 없는 걸까? 저 다이아몬드 UV 검 얻었어요. 저 다이아몬드 스케트리 있어요. 네, 저 다이아몬드 이상한 거. 와 저 침 뭐야? 잠깐만. 버튼 그거 야, 내가 왔을 때 왜 하필 타이탄이 나오는 거야? 아, 나 죽었어요. 스스로 떨어져. 잘했어요. 같은 팀. 죽어서 저희 방어 좀 하세요. 4개 있었어요. 잘했죠? 우와 엄청 좋은 거 나왔어. 봐봐. 침. 아니 형아. 이제 스테디 TNT를 좀. 형아 봐봐. 나 보라색만 나왔어. 봤어. 도망가. 형아 이거 봐봐라. 아니, 이것은. 아니, 나 왜 운이 이렇게 좋지? 안 좋은 거. 레이지 블레이드? 혹시 레이지 블레이드? 아니, 잠시만. 이거 있으면 어쩔 수 없이. 싱싱. 근데 형아 나 이거 가지고 있어. 난 이거 갖고 있어. 나 이거. 그래서 보라색. 우리 이렇게 둘 다 이렇게 낫으로. 야또 쟤는 위협해. 뭐야 저기 에메랄드 타이탄 나왔어. 아, 둘이 검 뭐예요? 야 같이 캐. 어이구야, 이것도 얻었네. 형아 때문에 죽을 뻔했어. 아니! 야, 우리 팀 이제 에메랄드 에리어로 바뀌었다. 이제 좋아. 아 죽었어. 이거 가진 대로
예고 침대 깨졌대. 어. 어떡해. 에메랄드랑 럭키블럭 획득. 어? 스테디 TNT다. 헤드헌터다. 형아 나 에메랄드 한 개. 형아 흑요석 한 개 사? 아니 아까 제가 뭐를 얻었는 줄 알아요? 형아 네? 나 헤드헌터요? 아니 헤드헌터 말고. 형아 나 흑요석 4개 샀어. 아니 형아. 왜? 나 뺏어갔지? 아니? 아 잠깐만. 꿀벌이 나와요. 꿀꿀꿀꿀 벌벌벌. 우와 나 바꿔치기 보 나왔어. 야 잠깐만. 우리 좀 이상하다. 우리 이거 지금 폭발 방지를 좀 많이 껴야겠는데. 형아 괜찮아 내가 흑요석 8개 샀거든. 하면 안 돼. 형아 우리 집 습격 엄청나. 하는데. 나 엄청 나. 우와. 아 형아 나 안 좋은 거 났어. 럭키블럭 갔는데 초록색 가면 됐어. 닭이다 닭. 저 내가 준 거야. 아니 안 보여. 형아 나 럭키블럭 갔는데 안 좋은 거야. 봐봐. 아 살려줘. 아 됐다. 스리피. 풍선 먹었어요. 강도찐빵 한 개 나왔고요. 예이 나 이제 이거 4개 있으면 아니 왜 풍선 먹을? 우와 나 돌덩이 나왔어. 풍선 우와 나 닭고기. 형아 엄청 좋아. 나 공어 세트 나왔어. 형아 이거 봐봐라 공어 세트. 공어 세트구나. 우와. 레이지? 설마 죽었겠지? 님이 오셨다. 내 손은 파라곤지. 야, 잠깐만 이거 나 철거 나. 우와 나 테니스 채 나왔어. 와 나 겁나 쓸데없는 거 얻었다. 철권. 에메랄드 7개. 철권으로 애들 좀 패야겠네. 잠시만 저 미쳤어요. 레인보우 팔이 나왔어요. 레인보우 활이 있었나? 우와 나 사과가 4개 나왔어. 여러분 저 죽었어요. 아, 저 에메랄드 5개 갖고 있었는데 죽었어요. 괜찮아요. 아 나도 이제 좀 밖으로 나가볼까. 나 다이아몬드. 와 이거 잊을 뻔. 이거 야 우리 무대는 대체 옵시디언이 대체 몇 개가 있는 거야? 형아 후회하지 마. 나와라. 생겼다. 형아 엄청난 거 얻었어. 아니 나 화양구 엄청. 우와 이 친구 고수야. 에메랄드 그렇지 풀세트. 떨어져 죽어야지. 헤드헌터 먹으실 분. 저요. 나 사과 4개 가지고. 저요 있어. 헤드헌터 어디 있어요? 헤드헌터 안 넣어줘요. 거짓말쟁이. 아니 형아 그래. 진짜예요. 헤드헌터 내가 갈아버려야 돼. 우와! 우와! 우와 엄청 좋은 거 나왔네. 야 이제 모든 침대 다 부서진다. 나 아직 그건데. 플라워 볼 나왔어. 꽃볼. 나 돌덩이 나왔고요. 쓸데없어요 돌덩이. 나 벌집.
에메랄드 칼 만들 수 있어 나중에. 여러분 착하게 사세요. 착하게 살면 저처럼 다이아몬드 유지 너무 잃어버렸지만 다시 되찾을 수 있어요. 형아 나 엄청나. 형아 나 다리 끊어버려 말아. 나 화영구로. 10초 뒤 모든 침대 파괴. 다들 유의하세요. 형아 누가 뭐 흘린 것 같다. 모든 침대 파괴 유의하세요. 사망. 죽었어. 다행히 풍선 가지고 있었어. 야 봐봐. 운이 좋으시네요. 야 봐봐. 아니 형아 나 풍선 안 나왔으면 나 죽었어. 봐봐. 나 지금 나 벌집. 나 에메랄드 15개 가지고 아니 있었어. 누가 내 거 가져갔는데 나 죽었다. 형아 나간 전에. 여러분 저 죽었어요. 형아 나간 전에 다 살아있어. 여러분 저 다시 해요. 자 아니. 영상 끝납니다. 아니!